생활연구소 플러스 더 현명한 하루를 위해. 여러분, 혹시 주무시다가 숨이 막혀서 깜짝 놀라 깬 적 있으신가요? 아니면 아침에 일어났을 때 머리가 무겁고 아무리 자도 피곤이 풀리지 않는 경험 있으신가요? 많은 분들이 단순히 나이가 들어서 그렇겠지라고 넘기지만 사실은 수면 중 무호흡증 때문일 수 있습니다. 특히 50대 이후부터는 체중 변화, 호르몬 변화, 근육 약화로 인해 이 질환이 급격히 늘어나는데요. 문제는 이 증상을 방치하면 단순히 잠을 설치는 게 아니라 뇌졸중, 심장마비, 치매 같은 치명적인 질환으로 이어질 수 있다는 점입니다. 안녕하세요. 생활연구소 플러스입니다. 오늘은 수면 중 무호흡증이 왜 위험한지, 그리고 우리가 놓치고 있는 새로운 관점에서의 해결법까지 이야기 나눠보겠습니다. 마지막에는 보너스 팁도 준비했으니 꼭 끝까지 함께 해주세요. 오늘 말씀드릴 내용은 이런 흐름으로 안내해 드리겠습니다. 1. 수면 무호흡증에 알려지지 않은 원인. 2. 수면 무호흡증이 몸에 미치는 숨겨진 영향. 3. 우리가 놓치고 있는 일상 속 신호. 4. 새로운 관리법과 해결책. 보너스 팁. 무호흡 줄이는 생활 습관 2가지. 그럼 이제 본격적으로 시작하겠습니다. 1. 수면 무호흡증에 알려지지 않은 원인. 저는 평소에 술은 거의 안 마시는데도 아내가 자꾸 자다가 숨을 멈춘다고 하더라고요. 처음엔 대수롭지 않게 생각했는데 알고 보니 턱이 조금 뒤로 들어간 형태라서 잘 때 혀가 기도를 막는 경우가 많다고 하더군요. 진짜 생각도 못했습니다. 많은 분들이 코를 골면 무호흡이 온다 정도로만 아십니다. 하지만 최근 연구에 따르면 무호흡증의 원인은 단순히 비만이나 코골이가 아니라 목 주변 근육의 노화, 호르몬 변화, 그리고 작은 생활 습관에서도 비롯됩니다. 예를 들어 밤에 술 한잔하는 습관. 알코올은 목 근육을 이완시켜서 기도가 쉽게 막히게 합니다. 특히 50대 이후에는 근육이 원래보다 약해져서 예전 같으면 괜찮던 음주 습관이 무호흡증을 크게 악화시킵니다. 또 하나 흥미로운 원인은 코와 턱의 구조 변화입니다. 나이가 들면 얼굴 뼈와 근육이 조금씩 변하면서 턱이 뒤로 밀리거나 혀가 기도 쪽으로 더 쉽게 떨어집니다. 또한 계절이 바뀌는 환절기에는 알레르기성 비염 때문에 코점막이 붓는 경우가 많습니다. 이 또한 기도를 좁게 만들어 무호흡을 악화시키는 의외의 요인입니다. 2. 수면 무호흡증이 몸에 미치는 숨겨진 영향. 저는 원래 당뇨가 없었는데 어느 날 건강검진에서 혈당이 높게 나왔습니다. 운동도 하고 나름대로 관리를 했는데 이상하다 싶었죠. 그런데 수면 클리닉에서 무호흡증이 있다고 하더군요. 치료 후에는 혈당 수치가 다시 좋아졌습니다. 정말 의외였어요. 많은 분들이 피곤하다, 집중이 안 된다 정도로만 생각하시죠? 하지만 무호흡은 단순한 불편이 아니라 산소 부족을 일으킵니다. 밤새 수십, 수백 번씩 산소 공급이 끊기면 뇌와 심장이 반복적으로 스트레스를 받습니다. 이게 쌓이면 뇌졸중, 부정맥, 고혈압, 심근경색 같은 심뇌혈관 질환으로 이어집니다. 흥미로운 건 최근 연구에서 수면 무호흡이 혈당 조절에도 영향을 준다는 사실이 밝혀졌습니다. 밤새 몸이 스트레스를 받으면서 호르몬 불균형이 생기고 인슐린 저항성이 증가해 당뇨로 이어질 수 있다는 겁니다. 또한 무호흡증이 단순히 혈관 건강뿐만 아니라 치매 발생 위험도 2배 이상 높인다는 최근 연구 결과도 있습니다. 그만큼 뇌 건강과 직결되는 문제라는 겁니다. 3. 우리가 놓치고 있는 일상 속 신호. 저는 위장이 안 좋아서 늘 소화제만 챙겨 먹었습니다. 그런데 나중에 알고 보니 밤에 무호흡 때문에 산소가 부족해 위장 운동이 저하된 거라고 하더군요. 치료를 받고 나니 신기하게도 소화불량 증상이 많이 사라졌습니다. 수면 무호흡은 꼭 자는 동안만 나타나는 게 아닙니다. 아침에 두통이 심하거나 낮에 졸음이 쏟아지고 집중력이 떨어지는 것도 신호일 수 있습니다. 또 의외로 소화불량과도 관련이 있습니다. 밤새 숨이 막히고 산소가 부족하면 위와 장의 운동도 영향을 받아 아침에 더부룩하거나 속이 안 좋은 경우가 생길 수 있습니다. 또한 아침에 목이 자주 따갑거나 입안이 건조하다면 코가 아닌 입으로 호흡하면서 기도가 막혔다는 신호일 수 있습니다. 4.
새로운 관리법과 해결책. 대부분 CPAP 양압기 같은 의료기기만 떠올리지만 일상에서 할 수 있는 관리법도 있습니다. 첫 번째는 수면 자세 교정입니다. 바로 눕는 것보다 옆으로 자는 것이 기도 압박을 줄여줍니다. 특히 오른쪽을 보고 자면 위와 폐의 부담이 적습니다. 두 번째는 목 주변 근육 강화 운동입니다. 최근 연구에서는 혀 운동과 목 근육 운동이 무호흡 개선에 효과가 있다고 알려졌습니다. 하루 5분만 해도 기도가 덜 막힌다는 결과가 있습니다. 세 번째는 체중보다 중요한 목둘레 관리입니다. 단순히 살이 찌는 것보다 목에 지방이 쌓이면 무호흡 위험이 훨씬 커집니다. 그래서 다이어트 할 때도 목둘레 줄이기를 목표로 하는 게 중요합니다. 또 하나 방법은 베개 높이 조절입니다. 베개가 너무 낮으면 혀가 뒤로 떨어져 기도를 막고 너무 높으면 목이 꺾여서 호흡이 방해됩니다. 본인에게 맞는 적절한 높이를 찾는 것만으로도 무호흡이 줄어듭니다. 여기까지 시청해주신 분들을 위해 준비한 보너스 정보가 있습니다. 바로 수면 무호흡을 줄이는 생활습관 2가지를 지금부터 알려드리겠습니다. 1. 카페인 섭취 시간 조절, 그리고 음료 선택법. 많은 분들이 커피만 줄이면 된다고 생각하시는데 사실 홍차, 녹차, 초콜릿, 에너지 드링크에도 카페인이 들어있습니다. 특히 홍차나 녹차는 건강에 좋다고 해서 저녁에도 마시는 경우가 있는데 이 역시 기도 근육의 긴장도를 떨어뜨려 무호흡을 악화시킬 수 있습니다. 따라서 오후 3시 이후에는 카페인 음료를 모두 피하시고 보리차나 따뜻한 무카페인 허브티, 캐모마일, 루이보스 등으로 바꿔보시는 게 좋습니다. 실제로 수면 클리닉에서 진행된 연구에서도 카페인을 줄이고 허브티로 대체한 그룹이 무호흡 지수가 평균 15% 이상 개선된 것으로 보고됐습니다. 2. 비강 스트레칭과 호흡 훈련. 단순히 코 마사지만 하는 것보다 간단한 호흡 훈련을 같이 해주면 효과가 배가 됩니다. 잠들기 전 따뜻한 수건으로 코 주변을 덮고 코로 천천히 4초간 들이마시고 입으로 6초간 내쉬는 복식 호흡을 5분 정도 해보세요. 이 과정이 기도를 부드럽게 열어주고 산소 공급 효율을 높여 수면 무호흡을 줄이는 데 도움이 됩니다. 또 최근 유럽 수면의학회에서는 호흡근 강화 훈련이 무호흡 증상 개선에 효과가 있다는 보고가 나왔습니다. 예를 들어 작은 빨대를 입에 물고 숨을 들이쉬고 내쉬는 훈련을 반복하면 기도 주변 근육이 강화되어 실제 수면 중 무호흡이 줄어든 사례가 있습니다. 여러분, 건강은 거창한 것이 아닙니다. 매일의 작은 습관, 사소한 선택 하나가 우리의 몸과 마음을 지켜줍니다. 오늘도 스스로를 아끼고 돌보는 마음으로 하루를 보내시길 바랍니다. 여러분은 혹시 주무시다가 숨이 막혀서 놀라 깬 경험이 있으신가요? 혹은 무호흡증 때문에 치료를 받으신 적이 있으신가요? 여러분의 경험을 댓글로 남겨주시면 다른 분들께도 큰 도움이 됩니다. 오늘 영상이 도움이 되셨다면 좋아요와 구독, 그리고 주변 분들과 공유 부탁드립니다. 앞으로도 시니어 여러분들께 꼭 필요한 건강 정보를 전해드리겠습니다. 시청해주셔서 감사합니다. 오늘도 건강하세요.